네, 아이들이 산속에서 모닥불도 피우고 자연 속에서 안전하게 뛰어놀 수 있는 놀이터가 있다면 얼마나 좋을까요? 이런 곳을 모험 놀이터라고 하는데요. 선진국에는 많이 있는 모험 놀이터가 서울에 최초로 만들어졌습니다. 한동호 기자가 다녀왔습니다. 안전장비를 착용한 아이가 나무에 매달린 줄을 타고 허공을 가릅니다. 나무로 만들어진 경사지에 올라가 소방관 아저씨들처럼 봉을 타고 내려오기도 하고 모닥불 앞에선 직접 구운 고구마와 감자를 먹고 허기진 배를 채웁니다. 나무가 많아서 숲속 같았고 산 위에 이렇게 있으니까 너무 좋고 너무 재미있었어요. 이 놀이터에선 이런 놀이도 가능한데요. 이렇게 어른들이 장작을 펴면 이 장작으로 아이들이 직접 모닥불도 피우고 고구마나 감자도 구워 먹을 수 있습니다. 서울시 최초의 모험 놀이터가 조성됐습니다. 모험 놀이터란 아이들이 자유롭게 놀이터를 변화시키며 스스로 놀이를 만들 수 있는 곳. 유럽에서는 1000여 곳이, 일본에서는 300여 개에 달하는 모험 놀이터가 이미 만들어졌습니다. 이곳은 자연이랑 가까이 있고 또 흙, 자연물 이런 것들의 계절의 변화도 느껴가면서 아이들이 놀이를 창조해서 계속해서 할 수 있는 놀이들이 많아서 아이들이 즐겨 찾을 것 같습니다. 이용 대상은 유아와 어린이, 초등학생으로 오전 9시부터 저녁 6시까지 연중 무휴, 무료로 운영됩니다. 다음 달까지 시범 운영한 뒤 3월에 정식 개장하는데 일부 자치구에서도 이 같은 모험 놀이터 설치를 적극 검토하고 있습니다. YTN 한동우입니다.